안녕하세요, 조케닉입니다. BMW F01 730D 차량입니다. 브레이크 디스크에 도포하는 케미컬은 비르트사의 브레이크 시스템 트리트먼트라는 것입니다. 디스크의 소음 억제에 큰 도움이 되는 제품입니다. 도포할 때 냄새만 덜하면 만족도가 올라갈 것 같습니다. 현재 브레이크 패드 및 디스크 마모 상태가 양호하여 세척과 못따기 작업만 진행하기로 하였습니다. 휠과 휠허브 접촉면 전동 브러쉬로 세척 후 안티시즈 도포 진행합니다. 나중에 탈거할 때 고생합니다. 전 편안하게 탈거하고 싶습니다. 휠 장착하고 규정 토크 주면 끝입니다. 끝!